โอ้ย เสียงตามนำบ่ทัน เออ ลาวมาบ่ทันได้พุ้นน่ะ ไปเลยนี่เนาะ ไปบ่ไอ้เซน ไหลล่วง ไหลล่วง ไปบ่เซน ไปบ่ โอ้ย ช่วยมาเสียขี้น้ำ โอ้ ได้ถีบใหม่เนาะ มีบ่ผมอยากมาอีกเนี่ย ขี่เป็นเชยเนาะ เอ้ย ช่วยถือว่า ช่วยถือ เดี๋ยวเบิ่งแม่น เบิ่งแม่นนี่เนาะ เบิ่งแม่นนี่เนาะ เบิ่งง่ายกว่า โอ้ย ได้เสียเงินแล้วจ้ะ นอนไปนี่สิ โอ้ยเนาะ เอาเตียงซื้อ แล้วถีบใหม่มื้อนี้เนาะ อ๋อ งามอีหลี นี่เนาะ เพิ่นว่า โอ้ ชอบบ่ได้เลยนะ เพิ่นย่าน แล้วรถถีบใหม่นะ มาแกะเลยบาดนี้เนาะ แกะเลยนะ กวกๆเลย สบายดีเด้อทั้งน้องดำเด้อ ไปซื้อน้ ำ ตัวไปซื้อน้ำบ่ทีแรกนะ อ้ายก็อยากถือตัวอีกแล้ว ตัวเดี๋ยวนี้นะ เออ ตัวกันแม่นบ่ โยมให้ตัวได้ไหมเนาะ โยมให้ตัวอยู่อ้ายกะ เออ แม่นบ่ ตัวอยู่ได้ เขาก็เบิ่ง โอ้ เนาะ เอา กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC พี่น้องเบิดสุขุสุคน ครั้งแรกมาหาน้องดำมื้อนี้เนาะ เบิดทีมงานเด้อมื้อนี้ แม่นพี่น้องเอ้ย บ่าวจิต บ่าวสลี บ่าวแสน บ่าวต้า บ่าวเวียดเนาะ สบายดีเด้อ ทีมงาน ยังบ่าวคำยังบ่ได้มาเนาะ กำลังมาเนาะ ผู้เพิ่นได้รถถีบใหม่รถ นอนหลับอยู่บ่มื้อแลงนี่น้องนะ โอ้ แกมาจอบเบิ่ง เอาน้องกอดบ่ น้องกอดอยู่ห้องเป็นหยังนี่ มีโชว์ เอาโชว์แล้วเหรอ รถถีบก็ได้ใหม่ น้ำกระต้าก็เต็มเพียบอยู่เนาะ ต้มขนม อยู่นั่งกินได้เนี่ย ลืมเอาไปถิ่มใส่กองขี้เหงื่อเด้ กองขี้เหงื่อ เออ กองขี้เหงื่อเด้อ เจอตัวจริง จักหน่อยเพิ่นสิว่าหกเด้ ไปหาเอื้อยเลยบาดนี้ เออ หาเอื้อยบ่ เออ มื้ออื่นพุ้นแหละ มื้ออื่นพุ้น เออ เออ กูบ่กล้าไปเลย แกแบบคิวหลักเนาะ เรียนว่าไปมื้อนี้นะ บ่ไปมื้อนี้บ่ ไปนำกันบ่ ไป มือผมแรกมาบ่เลย เอ้า คนแรกผมนี่บ่ เอาเคย สบายดีล่ะ เนาะ เรียนมันก็อยาก สบายดีอยู่ มันล่ะ เออ โอ้ คักๆๆๆ จักอยู่บ่บ่อนเอื้อยอยู่นะ รู้จักแล้ว ไปแล้วบ่ เออ เออ รู้จักเลย อย่ามาลืมจัก บ่ได้ลืมดอก มื้อนั้นน่ะขี่รถให้ไปมื้อนั้นน่ะ ไปขี่ขับรถตามหลังแกหรอ ฮู้ทางอยู่ ไปเจ้าสิ ไปเจ้าสิ พระเจ้าหลงทางเด้ เอ้ยว่า เออ ร้อยได้ เออ ถ้า พระเจ้าใครมาให้ เออ ค่อยสิตามหลังแกหรอ เออ จะน้อยเนาะ เออ จังหวะพูดแล้ว ว่าตอนนี้เรา สิไปเอาขนมเอื้อยนี่ เออ คิดฮอดเราอยู่ได้ เราก็คิดฮอดเราอยู่ เราเป็นห่วง เอาเว้าเถิงเรื่อย เนาะ เรื่อยเลยอยู่ แล้วก็คิดฮอดเรา เราเป็นห่วงอยู่ผู้เดียว เรื่อย เจ้าอยู่ผู้เดียวบ่เจ้าบัดนี้ เอื้อยไปแล้ว อยู่กับผู้เดียวเลย ทีนี้เจ้าอยู่กับไผเดี๋ยวนี้ ผู้เดียว เว้าดีๆ เออ อยู่หลายคนอยู่เดี๋ยว นี่เอาขนมนี่ลิ เอาขนมให้เพิ่นแหน่ เอาขนมก่อนนะเว้ย พอแล้ว สีของคักแท้นี่ ว่ามันงาม เออ มัน เขาถ่าย เอา เซลในกลางบ้านอะ ป้อทุก นะ แบบไหน เขาถ่ายแล้ว เขาว่าคนดังเขาว่า คนดัง เอา ว่าเห็นได้เลยกะ ดังแต่บ่เจ้านะ ฮะ ดังแต่บ่เจ้านะ เออ ดังไพ่แล้ว ดังไพ่ ดังไพ่เด้อ แบ่ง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  เด้อ คนเด้อ ดังไฟเหรอวะ ไปแม่กินน้ำเด้อ ไปแม่กินน้ำเด้อ ใจเพิ่น โอ้ มีการแบ่งปันอีกพี่น้องเอ้ย นี่ใช่ หัวหน้าแม่เพิ่นเลยเนี่ย เออ ทางอีแม่แล้ว เพิ่นมาแต่ขึ้นเฮือนใหม่แล้วบัดนี้ เออ เพิ่นว่าได้ผู้บ่าวหลายเนาะเพิ่นว่า เออ เขาบอกอยู่เซล ไปให้ออกเดินทาง ฮอดทางเขาเว้าใส่เซลติ เออ เขาถ่ายให้พร้อม เออ เอาเจ้าอยู่ทิมเช่น เอา เออ ห้องน้ำแล้วก็ยาแล้ว ห้องน้ำเนาะ อันนี้ดินวัด ดินวัดบ่นี่น่ะ โอ้ นี่ ดินวัดเอาให้เห็น บอกแม่บอกตาพี่เอ็นเด้อ ดินวัดบ่ เออ ดินวัด บัดนี้เนาะ ดีใจบ่สนาม เออ วัดนี่เด้ ดีใจแล้วรถใหม่เนาะ เมื่อยบ่มื้อนี้ บ่ได้เมื่อย มากะคิดฮอดคัก เออ คิดฮอดคัก ๆ เออ คิดฮอดคัก ๆ เจ้า โอ้โห ว่าเช่นน้ำหยัง น้ำนางเอก นางเอก น้ำตัวโกง น้ำตัวโกง ตัวโกงอีก เอา คือว่ามีตัวโกง ที่นางเอกกับตัวโกงอีก เออ คือว่านางเอก ตัวใด นี่นางเอก นางเอก คือว่านางเอก อ้าว ก็ว่าบ่คือกัน บ่คือกัน ตัวหนึ่งส้มตัวหนึ่งซ่าเนาะ เขาพาแล้วว่า ตัวหนึ่งมันหวาน ตัวหนึ่งมันซ่าเด้ แม่น น้ำตะโกงคือ บ่แม่น บ่แม่นมันเป็นแพนต้าบ่ มันเลยกินอีก เกินนั้น น้ำเกี๊ยงที่เขาเอิ้น น้ำเกี๊ยง ต้องแล้ว เตียงจะเลย เต็มกระตาเราเลยเนาะ ไม่เรียงบ่ เสือคือเสือไหม้บ่มื้อนี้ เออ ให้ เจ้าว่าทีมยังนี่ ฮะ ทีมใหญ่ไป แมนยู แมนยู แมนยูกี่กะเลยเนี่ย เออ แม่นโอ้ หรือว่าวัฒนะ เจ้าก็บ่กีฬากันบ่เจ้าก็ แม่น โอ้กะฮู้แล้วนี่ เด้กะมัน แม่น แม่นบ่ ตีกันบ่ ตีกันบ่ มีชวนขาชวนตีกัน แมนยูก็ต้องเตะบานพุ่นแหล้ว ไปชวนตีกัน บ่แม่นนักมวยเนาะ ทีมได้ แต่ว่าทีมได้กี่กะ จักแล้ว บ่ได้คอยเบิ่งอันนะ กีฬาปานใด บ่ได้ซื้อเสื้อมาให้มื้อนี้ เบาลี่แล้วก็เตียง อันนี้เสื้อเบาลี่ เสื้อเบาลี่ งามเนาะ แต่งามอยู่เปื้อน งามอยู่เปื้อน เอาตัวในก็แม่นบ่ซะ ได้เสื้อแล้วต้องได้ฟ้อนนะ ฟ้อนนี่แหละก็ว่านี่ สิว่าว่านี่ เอ้ย ลาคน ลาเขาได้เงินไปเช่าแล้วเดี๋ยวนี่ ติดตีนนะครับ ลาเขาได้เงินไปเช่าละ ดีใจ ได้ได้ได้ เอาอีกอย่างหนึ่ง ดีใจต้องได้เต้นเลย เจ้าบ่พาเงินเจ้าบ่เซ็น ไป ไป ไปก่อน เดี๋ยวไปอีก แล้วตอนแรกไปอีก นั่นก็กลัวนี่ว่ากันเนาะ กำลังมาฮอดนี่กะ เราไปได้เราใครแน่ โอ้ย เป็นเติร์ดเลยนะ เอ้ย ก็มายืนเงินข้างนอกไปอยู่กับเป็นก็เจ้า เออ พอดีแล้วเจ้าไปเสียหญ้าซอยเอื้อแล้ว ไปบ่ ไปอยู่ เออ จักหน่อยก่อน บ่ได้เสียหญ้าบ่เป็นดอกแต่นั้น เป็นอยู่ ดูดได้ขี้เหนียวไม่ใช่เหรอนี่ เออ เออ หลายคนท่วงอยู่ เป็นไง มันหกเหรอ มันหก มันหก นั่นแหละ จะว่าทีมงานบ่มาก็บ่จูดบ่จัก แม่น ลาคนได้เงินไปเช่า ได้เงินไปเช่าอีกเจ้าก็ได้ บ่ เราสอน เราสอนนั่นเอง เราสอน เออ สอนผู้ใหญ่ อีตาไปเช่าดิ ตาไปเช่า เจ้าก็เห็นแล้วอยู่บ่ เห็นได้ เห็นในคลิป เห็นในคลิป ลาก็ได้ เอ้ย เออ ยังก็เบรกยังคนว่านะ เออ ป้าเอ้ย ป้า เออ ป้าเอ้ย ป้า บ่ต้องขยาย ลองเว้าใหม่ดู บ่แล้ว อยากอายเนาะ อยากอาย แต่ว่าเจ้าบ่อายดอกไปว่ะ เออ น่ะ เออ อายบ่ ฮะ อายบ่เจ้าก็ อายอยู่ อายอยู่ ได้อายก็อายเนาะ มีไผแน่เข้ามาหามื้อนี้ หลายคนเด้อ น้องก็นับบ่ถ้วน เนาะ หลายคนฟังลาวผู้เดียว เอาล่ะ เว้าได้ประมาณคำหนึ่ง ลาวเว้าหลายเนาะ ลาวอารมณ์ดีตลอดเด้นี่ เว้าเบิด โอ้ ยิ่งได้รถยิ่งอารมณ์ โอ้ ดีใจแล้วมื้อนี้นะ แล้วตัวเขาซื้อน้ำนะ เออ ทีแรกนะเจ้าบ่ฮู้เนาะ แม่นบ่ฮู้ แล้วตัวเขาซื้อน้ำ ย่างไปซื้อฮะ เฮาน้ำเลย ฮอดห้าน้ำอยู่บ่แหละ เห็นได้ เห็นรถเลย เออ เกย เออ มันก็เป็นขี้ผ้าซั่นเลย เออ แม่ใจมักขี้ฟ้าอยู่แล้วเนาะ เขาก็ถ่ายแซวๆ บัดนี้ค่ะ เออ ก๊อปสาวดำเนี่ย กู อ่ะ กู ผูกแขนมันแหละ ผูกแขนมันได้ เออ ใจ เออ ผูกแขนมันบัดนี้ ใจก็สิผูก คูณได้ปะ ครับ รถใหม่เนาะ เอาคูณนะ อันป้าย โคนาบ่เท่าแท้เห็นรถใหม่ฮะ ป้ายมันจะสิเอาเลขหยัง บ่ มึงเป็นรถจักร รถจักรดีจะได้ แล้วก็จักร แล้วก็จักรอยู่ เห็นว่าเห็นว่าขี่ เออ เขาขี่ไปนี่เขาสิบ่จับบ่เนาะ เออ ขี่จับได้ บ่มีป้ายใช่ไหม โอ้ย จับแล้วแล้วเขาก็จับคืน จับไปยังเอารถถีบเนาะ มันเป็นรถจักร มันเป็นโถรถดักเนาะ เออ เออ เอาใส่กาบล่างนี่สาวดำ ม่าน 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 โอ้ โบได้แล้ว เอาไปว่ารถถีบมันสิผิดกฎหมายยัง คันรถจักรมันผิดกฎหมายเลย ใส่โถรถดักเนาะ เนาะ เออ รถถีบก็ถีบแฮง เฮาถีบเนาะ เออ ไอ้มันเดี๋ยวใส่เขาโลด เออ คักแล้ว เอื้อยเห็นก็ดีใจนำหมดแล้วนี่เนาะ แรง ขี่ไปดีนำเอื้อยเนาะ แม่น เจ้าสิไปอยู่บ่วัด ไป ไป เออนะ ข้อยสิถ่ายคลิปเจ้าไปเลย เออ ว่าเจ้าสิเซาเมื่อยอยู่บ่ เออ เจ้าสิฮอดบ่ ถีบฮอดบ่เนาะ ร้อยเป็นร้อยนะ ร้อยเป็นร้อย สิเอาเครื่องเฮาที่เป่าให้เพิ่นก็อย่าอ้าให้ เออ จะเอาคุกกี้แผ่นแล้ว บ่ได้ฮับได้ บ่ได้ฮับเอาขึ้นหลังรถให้ได้ บ่แล้ว ให้เจ้าขี่ฮอดเลยได้ หม้อเครื่องค่ะ ไปตำลังก็ได้ มีแต่เอาคุกกี้แผ่นแล้ว มีลีลาเลยตัว มีอย่างแน่สิไป ปลากระป๋องเดอชา โลชา ปลากระป๋อง บ่กระป๋อง โลชา โลชาสิเนาะ เฮาก็อยากว่าเออ เออ อยากว่าอยู่ พูดแล้วว่ามัน แม่ว่าโชว์มันเข่งเขาก็ไปเข่งอยู่หันเขา เออ โชว์มันย่างกับเข่งเอา อันนี้เบรกหลัง อันนี้เบรกหน้า ใช้ข้างใดเบรกหลังเบรกหน้านะ นี่ เออ สองอันนี้ อันนี้เบรกหน้าเบรกหลังนะ นี่เบรกหลังบ่ เออ ก็ขี่ไปกันค่ะ ก็ขี่แล้วนะ นัดดี มาสาวลำมื้อนี้เนาะ สมองโล่งเลย อารมณ์ดีทันทีเลยเนาะ ปรับเยี่ยมมันใหม่ เออ ปรับ มันหวาน มันดูขึ้นลง เออ พอดีแล้วล่ะว่า มันเหมาะได้แล้วว่า สอนบ่าวเตียงบ่มาแล้ว โอ้ย ยันแล้วมาประตูวันเดียวได้เฉยได้ ทุนตกใหญ่หนึ่ง เนาะ เบิ่งแล้วกับรถถีบมันนี่นั่นกลัวเลย แบนพอดีแล้วยางมัน เอาแบนด้วย อย่าถีบ เจ้าถีบฮอดบ่ไปพุ้นแล้ว ไปอยู่ ไปอยู่บ่ เขาถ่ายคลิปเที่ยวว่า โอ้ คนดัง เอา เขาอิจฉาเขานั่นน่ะ เขาอิจฉาเจ้าอีก เพิ่นยินดีนำ เออ เขาดีใจนำเด้นะ คือตรงโน้น คิดจะได้ว่าจังซั่นนะ คืออย่าได้เบียด มีผมเล็กคนบ่ โอ้ อะไรเบียด เจ้าบ่เบียดนะ เออ เขานั่งอยู่นี่ ไผหล่อที่สุด จักสิเว้าหยังเรา ตาดำ เว้าหยังเราก็จักบ่ล่ะ เอา รอทุกคน รอบ่ทุกคนบ่นั่ง เอาไปที่รอผู้เดียว รอปรับคลิปเลย เออ เอาเจ้าไปแลกผม ไปแลก ได้ฮู้ ผมหน่อย เดี๋ยวยา เดี๋ยวยา เดี๋ยว แต่สิหน่อยใจก็รอทุกคนบ่ที่หมดเลย เออ อ่านบ่เสียด้วยถึงใจ เบิ่ง ข่อยสิถามเบิ่ง เจ้าว่ามานำกันนี่ ไผมีเมียแน่ หลายคนนะ เอ้า หลายคน ไผยังบ่มีเมีย เอาเบิ่ง โอ้ ทวยเบิ่ง ทวยบ่ถืกครับ เอาก็ลองทวยเบิ่ง เจ้าได้มีแล้ว อันนี้มีแล้ว นะ มีแล้วว่าโคชงอ่ะ บ่ให้ เอากระทง ให้เจ้าทวย ทวยบ่เป็นดอก ทวยบ่เป็นหรอก ทวยบ่เป็นหรอ เออ แล้วบ่ทวยแล้วก็ บ่ทวยแล้ว บ่ทวยเนาะ เรียนบ่ถึงเนาะ ไอ้เวียดเขามีแล้ว ไอ้เวียดนาม เวียดนาม คือไปว่ามีผมแรกมาบ่จะว่า เออ โอ้ เราฮู้บัดเดียว ไปด่วนเลยนะ ไปด่วนเลยชื่ออะ ชื่อละชื่อเวียด แต่เพิ่นไปเวียดนาม เออ เวียดนาม ไปด่วนเลยบัดนี้ เต็มยศแล้วนะว่ะ แต่ข้อยยังนะ ชื่อกระพูดสะดีว่ะ โอ้ ตั้งชื่อให้เนาะ ตั้งชื่อให้เป๊ะแล้วเนาะ เต็มนะ เต็มยศให้มีนามสกุลพร้อมนะ เต็มยศเต็มนาม อีกบทนี้ดุนะ คันถ่าย นั่งวนไปวนมานี่ วนมานี่ คักแล้วพี่น้องเนาะ บ่ได้กินข้าวเที่ยงเลย กินแต่ข้าว กินแต่อันนี้แหละขนมนี่เลย ยังบ่ได้กินข้าวเที่ยงอยู่มื้อนี้ บ่อยาก บ่อยาก ฮะ กะปิ้งไก่ ปิ้งไก่ หรือเปล่ากิน กิน ใช้เฮือนอยู่ไกลบ่เฮือนน่ะ ไปวะ ไปเก็บ บ่ได้ไป มื้อได้จากนี้ก็ไปหาเอื้อยจะพู้นแล้ว เออ แต่บ้านหลังแป๊วเครื่องให้เอื้อยก่อน เอาเครื่องหยังน่ะ เออ มีอยู่ของกิน เออ แนวกินบ่ กินบ่เบิดดอก มันมีเด็ก โอ้ เฮาแพงเอื้อย เอื้อยต้องแพงเฮา เฮาแพงเอื้อยนะ บ่ได้เผาถ่านบ่มื้อนี้น่ะ เผาอยู่ เดี๋ยวว่าเฮาพักผ่อน พักผ่อนมื้อนี้ แล้วแล้วบ่ให้แล้วแล้วบ่ อย่างนั้นมันแดดเนาะ มันแดด ผมบ่จัง ผมบ่พู้นแล้ว เช้าเนาะ ช่วงเช้าเนาะ ช่วงเช้ามื้อ กดไว้แล้ว ตื่นแต่เช้า เอ้ย ช่วงเช้าว่ามีผัวเอาปลุกเด็กๆ บ่ได้ เอายามเฮานอน เจ้าตื่นช่วยไปจัก บ่ได้ เฮายามเฮาพักผ่อน คือเฮาแบบว่าเวลาเฮานอน เฮานอนโลด เฮานอน เออ แล้วเฮาตื่นเลยอะ ตื่นมาโลด ตื่นมา นอน นอนไปที่ บ่ได้เถียงจังซี่เลย ว่าผมว่ามันแม่นเนาะ เออ ตื่นโลดดี พอเวลาเฮานอนเด้ 11 โมงเฮาก็นอน 2 โมงเฮาตื่น ความเล่าแหละ อ้าว พักผ่อนก็บ่ได้นอนก็เมื่อยแล้ว ต้องพักผ่อนคนเฮาเนาะ แม่นแล้วเนาะ เฮ็ดกับเตาถ่านนี่เมื่อยฮ้อนได้ เอาพวกนี้ไปเอื้อยแล้วเดินถีบเลย เออ ได้ไปห้องกับบ่าว เราก็คิดฮอดเจ้าคือกัน แล้วก็คิดฮอดเขาได้ เราเว้า คิดฮอดแล้วน้องเนาะ แล้วว่า เขาถามหาอยู่ คนถ่านนี่เขามักแพ้คนถ่าน แพ้คนถ่านบ่ ดีแหละแพ้มัน เออ ดีแล้วแพ้มัน เดี๋ยวบ่แพ้ผู้ชายบ่ เดี๋ยวแพ้ผู้ชาย มีแต่ผู้ชายย่านเจ้า เป็นตัวเอาได้ เจ้าดำ มีแต่จุ่มข่อยย่านเจ้า เบิ่งก็ตั้งหลายคนหนึ่งอยู่ พอเตียงตัวบอกชื่อหน้า เออ หันเหียเขาก็ไปตกใจ บ่เด็กว่าเขาก็ย้าย เป็นได้บาดนี้ เชื่ออยู่ ช่วยแม่นอยู่บ่ เออ ช่วยแม่นอยู่ได้ เออ กับเจริญเด้อ มีแฮงเด้อ ปีใหม่เฮา ต้องเอิ้นอาจารย์เลย ปักปัน เออ ช่วยเอาอะไรกับเบิ่งให้ถือคนนะ เราต้องขอบใจผู้นี้ เออ แต่วันผู้นี้เนาะ เนาะ เอาอะไรเบิ่งลายมือเลยดิ ของไหน เออ อันนี้เนาะ บ่เป็นได้บ่ตาเนาะ เว้าดุอยู่ ก็ว่าเรามาให้ดำ พี่น้องเอ้ย โอ้ คักคักคัก ไปเลยนี่ ปีใหม่เลยเนาะ ไป ไปมันฮอดเด้อ เออ บ่เมื่อยดอก เออ แต่ บ่าวเตียงซื้อมาเป็นของขวัญปีใหม่ให้ทั้งน้องดำ น้องไข่ฝุ่นเลย บ่ได้ฮับได้ บ่ได้ฮับเด้ ทำยัง บ่ขึ้นรถ บ่ บ่ได้ฮับขึ้นรถเด้ บ่ได้ บ่แล้ว ขี่เองเลย น้องมีน้ำอีกกิน เออ เดี๋ยวพระธาตุได้ เออ ถ้าร้อยเป็นร้อย อย่าว่ามันนี่ เออ คักดีเนาะ เพิ่นหัว เราก็คิดฮอดคือกันเอื้อย เราเป็นห่วงเด้ เราก็คิดฮอด เรา ก็จะไป กัน ตางเฮือนเรา เจ้าเป็นหยังเกาะ เจ้าเป็น คือว่าได้เฮือนน่ะ ฮะ แพ้ฝุ่นบ่ แพ้หยังเกาะ แพ้ฝุ่น เออ บ่ได้ว่าแต่ชาวดำข่อยมาแหกบ่ บ่ ควันเตา เนาะ แม่ แสบ เอาไป เนาะ ปลุกแพ้ ปลุกภูมิแพ้ ข่อยก็เป็นคือกัน เพื่อนคือคนอยู่ไว้ได้อะ เป็น ว่าเป็นไข้เป็น เป็นหวัดเป็นตัน ช่วงแบบมันใกล้สิติดให้คัก มัน มันแน่นเนาะ มันแน่นนะ เจ็บคอจนกินยังบ่ได้อันนี้ เออ บ่บุญเคยประสบการณ์เรื่องเตานี่ โอ้ เฮาบ่ได้เตานี่ เตา ไปดิ โอ้ เอาควัดเนาะ แล้วตัวนี้ก็ มันเข้า เซาเมื่อยก่อน เฮาก็แพ้คนเก่าหลาย เป็นไข้ ปอด เออ บางมื้อก็เป็นไข้ลุกจนบ่อยากได้เลยว่ะ เฮาก็เฮ็ดว่าเฮาสิย้ายเนาะ เออ ไปเฮ็ดก่อน เฮาก็เตาหนึ่งเฮาก็เบิดแล้วก็พักผ่อน ไม่ มันก็เพื่อสิพอเตาบาดหนึ่งก็ เอา เอาอยู่ไกล ทยอยเอามาเรื่อยๆ เนาะ เลยเพิ่นไปเอาไกลได้ช่วงนี้ ทางโคเซ่พุ้น มันนาซางนาซอก โอ้ย บ่เอาไกล บ่มีเนี่ยแต่นี่ เบิดแหละเนาะ แม่น ต้นหนึ่งก็ 3 ล้าน ต้นหนึ่งนะ เจ้าของขายอะ เออ เขาขาย ต้นไม้นั่นบ่ แม่น ซื้อได้ มันรถมันล่างเฮาเด้ บัด มันก็แพง ไปจ้างรถเขาก็แพง แม่น เอาขึ้นอีก โอ้ย เพื่อนมันหลาย ไม่มี ก็มันง่าย ไม่ อะไร คิดแค่ อะไร ไม่คิดแค่ ไปนั่นมา ไม่จำสา ไม่สำสาเนาะ โดย จักเขาซื้อมาให้หมู่เจ้านี่ โอ้ กินข้าวกินแค่เขาบ่ ไม่ธรรมดาเด้ สำหรับไม่ธรรมดา เขาช่วยเบิ่งไว้อย่างหนึ่ง ใช่ ไม้ขี้ม้าน บริเวณไม้ขี้ม้าน เอาอย่างนี้ กับแม่เลยดิ ขี้ม้าน มื้อนี้บ่ได้ไปไสบ่จากนี่ ไปไส มาหาเจ้านี่แหละ ฮอดบ่ มื้อนี้ เออ ก็คิดฮอด คิดฮอด คิดฮอดกัน เพราะว่าสิไปกินซี้นมื้อก็บ่ได้ไป เป็นนี่แหละ เจ้าฝากความคิดฮอดแล้วหาลาวมื้อน่ะ ไป เอาฝากความคิดฮอดลาวแซนนะ เออ ก็ลืมเลย ลืมเลย แต่ว่าแล้ว ชื่อว่า เออ เราบ่จื่อ เจ้าเว้าอย่าคลิปข่อยเนาะ เราบ่จื่อแล้ว เราบ่ได้ มาเนาะ เออ เราบ่ได้มา เป็นหยัง เห็นอยู่กับเบิ่งคลิปอยู่ เจ๊เนาะ บัดนี้ตัดผมใหม่เนาะ อ๋อ โอเค ตัดผมใหม่เนาะเรา เออ เท่ว่าบัดนี้ เท่ คือละบ่าวนี่ เอ้า อ๋อ คือละบ่าว คือละบ่าวบ่ คืออยู่ คืออยู่ คือละบ่าว คาราบาว คาราบาว เออ คาราบาวบ่ คือคาราบาวเหรอ ไปก็กินเลย ของกินอายเลย เอื้อยนี่ให้ร้านได้ต้นร้าน อยากนอนแล้วนะ มาตาอยากนอนแล้วเนาะ ได้เอากันเลย ให้ก็นอนเด็กกูมื้อ นอน บางมื้อก็เดิก มื้อคืนนี่ แล้วมันมา บัดลูกน้องแล้วแหละ มาดินน้ำ เฮาก็บอก เออ ฟังสาวลำเว้าอย่างเดียวเด้อพี่น้องเอ้ยเนาะ บ่ต้อง เออ บ่ต้องไปหลายเนาะ เฮาเว้าคำหนึ่งแล้วสิเดี๋ยวเราเว้า เว้าอะไรครับ เออ เฮาถามเว้าแนว เออ ก่อนเขาถามไปแล้ว เราคำถามแล้วเนาะ โอ้ อยากไปเชียร์หญ้าเอื้อยเดี๋ยวนี้ เออ อยากไปเชียร์หญ้าเอื้อยบ่เดี๋ยวนี้นะ เออ ก็ถ่ายกันดู ไปเชียร์หญ้าหดน้ำเนาะ แป๊บนึง แป๊บนึง เอา เดี๋ยวสิ แป๊บนึง พาไป หลายแดดนอนพอดีแล้ว เออ ก็อย่าพาจะไปอยู่ เออ ขี่รถถีบเขานี่แหละ แต่ว่าตอนขี่ไปนะ ให้มันเที่ยงฮอดได้ ให้มันถึงทางเลย ถือไปได้ก็ ให้มันถึงทางเลย เอา เจ้าสิไปทางขวาทางซ้ายเอา ทางซ้าย เฮ้ย เฮ้ย บ่ถือ ทางขวา เออ ทางนี้บ่ เออ ขวา ขวา ไปได้ ขามา เจ้ามาต้องมาทางซ้าย เลย ก็มันได้เห็นบ่เนาะ เบิ่งรถได้ เบิ่งนั่นได้เนาะ ถีบไปเลยบ่ได้ นี่บ่ นี่มันมีแบบทางถนนแบบนี้ เออ ไปทางนี้ บ่ ต้องไปฝั่งนั้น เออ ไปซ้ายตลอดหั่นน่ะ ไปซ้ายตลอด ไปก็ซ้าย มาก็ซ้าย อันนี้เฮาขี่ทางขวาอยู่เด้ เฮาดีใจ ออกไปเล่นเบื้องเมืองเนาะ โอ้ ก็คือ โอ้ คนดังมาอีกแล้วบ่ได้ฮะ เขาถ่ายได้ เออ อยู่ดังซุมื้อคือจะเว้านะ ดังซุมื้อ ดังแต่เช้า ดังไฟว่าซั่น ผู้คนก็ โอ้ มี หลายคนดอกเขา มาหาหลายคนเนาะ ผู้ใหม่เรื่อยๆ เออ ดี เอาข่อยก็ ดีใจนำเนาะ เอามาหมากระเบิดข่อยนะ ระเบิดใช้มันระเบิด เป็นเหนียวก็เด้อไปเลย ไปเอาคุกกี้เลยไปเลยนะ ไปเลย เออ โอเค โอเคจ้ะเนาะ ไปเอาคุกกี้ที่ไหน สบายดีเด้อสาวดำเด้อ เดี๋ยวไป พอดีแล้วจะมาเลย จะมาพอดีแล้ว เออ เจ้าขี่รถถีบมานี่ อ้าว พี่น้องไงเนาะ ไปไว้ อารมณ์ดีขนาดสาวดำนี่เนาะ คักตะเว้าพี่น้องไงเนาะ อ้าว คือว่ามาเห็นแล้วครั้งแรก โอ้ ไปผู้เดียวแล้วก็เว้าไป เอา ถือว่าดีอกดีใจนำลาวเนาะ มื้อนี้ที่ได้เสื้อใหม่ แล้วก็ทั้งรถถีบใหม่ พี่น้องเนาะ ดีใจนำลาว ทั้งบ่าวเตียงซื้อรถถีบมาให้ลาว ถือว่าเป็นครั้งแรก เนาะ ที่บ่าวเผยเข้ามาหาสลามเพิ่น เอา ก่อนอื่นก็ขอขอบคุณขอบคุณเอฟซีพี่น้องเบิดสุขุสุคนเด้อ ที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไป ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้องเด้อเนาะ สำหรับคลิปนี้ทั้งบ่าวเผยขอตัวจบคลิปแล้วพี่น้องเนาะ สบายดี พบพ้อกันคลิปต่อไปเด้อพี่น้องเด้อ สบายดี